హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే దేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. మాతాజీ వాయిస్ క్లియర్ గానే ఉందా? క్లియర్ గానే ఉంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 6వ శ్లోకము మనము చూడబోతున్నటువంటిది. ఈ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా దీన్ని మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 6వ శ్లోకము. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం. యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం. యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం. సంజీవయత్యఖిల శక్తిధర స్వధామ్నా. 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 అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్.
అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ అన్యాం చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం ధ్రువ ఉవాచ యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వదామ్నా యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వదామ్నా అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ హరే కృష్ణ. హరే కృష్ణ. కృష్ణ హరే కృష్ణ. అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం హరే కృష్ణ. ధ్రువ ఉవాచ యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వదామ్నా అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ. శ్లోకం అయితే వేరే ముఖ్య పెట్టదలుచుకుంటే మీరు
మ్యూట్ లో ఉండండి మాతాజీస్ ప్రభుస్. హరే కృష్ణ. క్షమించండి, మీరు క్లాస్ శ్లోక చదవదలుచుకుంటేనేమో చదువుతూ ఉండండి. అదర్వైజ్ మీరు ఒకవేళ వేరే వాటిలలో ఉంటే మ్యూట్ లో ఉండండి. ఇంతమంది చదువుకోవాలి ఇంట్రెస్ట్ గా ఉన్న వాళ్ళకి ఇబ్బంది అవుతుంది కదా, మీకు కొంచెం ఒక్కళ్ళ వాళ్ళ ఇబ్బందుల వల్ల. హరే కృష్ణ. ఓకే, నీరజ మాతాజీ, ఇందుమతి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వధామ్నా అన్యాంచ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో హరే కృష్ణ. ఇందుమతి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిలా శక్తిధరః స్వధామ్నా అన్యాం చ హస్తచరణా శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నాగరత్న మాతాజీ, వెంకట నరసింహదాసు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరః స్వధామ్నా అన్యాంచ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధ్రువ ఉవాచ యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరః స్వధామ్నా అన్యాంచ శ్రవణత్యగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ. బాల సరస్వతి మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరః స్వధామ్నా అన్యాంచ హస్తచరణా శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ధ్రువవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వధామ్నా అన్యాంశ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. నిష్కళ మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వధామ్నా అన్యాంచ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరః స్వధామ్నా అన్యాంశ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సరళాదేవి కే మాతాజీ, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వధామ్నా అన్యాంశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు.
ధ్రువ ఉవాచ యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వదామ్నా అన్యాం చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. మాధవి నీలప్ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాశ్చ హస్తచరణశ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్య కిల శక్తిధర స్వధామ్నా అన్యాంచ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. వసంతబాయి మాతాజీ, అరుణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాంచ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాంశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. ధన్యవాదాలు. హరే కృష్ణ. లక్ష్మీ మాతాజీ, కోటేశ్వరి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్వ అఖిల శక్తిధరస్వధామ్నా అన్యాశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ యోంతః ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధరస్వధామ్నా అన్యాయాంశ్చ హస్తచరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో భగవతే పురుషాయ తుభ్యం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావము, భాష్యం చూద్దాము. హరే కృష్ణ. ధ్రువ ఉవాచ, భక్త ధ్రువుడు పలికెను. ఏ భగవానుడు అంతః ఆంతరమున ప్రవిశ్య ప్రవేశించి మమ నా యొక్క వాచం వాక్కును ఇమాం వీనినన్నింటినీ ప్రసుప్తాం అచేతనముగా నున్న సంజీవయతి తిరిగి చేతనము కలిగించుట
తిరిగి చేతనము కలిగించుట అఖిల అఖిల అఖిలమగు మగు శక్తి శక్తి ధరహ ధరించి స్వదాంనా తన ఆంతరంగిక శక్తి ద్వారా అన్యాంచ ఇతర అవయములు కూడా హస్తములు చరణ పాదములు శ్రవణ కర్ణములు వక్ చర్మము ఆదీన్ మొదలగునవి ప్రాణాన్ ప్రాణము నమః నమస్సులు భగవతే భగవానునకు పురుషాయ పరమ పురుషుడగు తుభ్యం నీకు శ్రీకృష్ణ భావము. భక్త ధ్రువుడు ఇట్లు పలికెను, ఓ దేవదేవా నీవు సర్వశక్తి సంపన్నుడవు, నా యందు ప్రవేశించి నీవు నిద్రాణముగానున్న నా హస్తములను పాదములను కర్ణములను స్పర్శను ప్రాణమును ముఖ్యముగా వాక్శక్తిని తేజపరచితివి. నీకు నా గౌరవపూర్వక వందనములు. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభు ఫస్ట్ పేరా చదవండి. హరే కృష్ణ. అలాగే ప్రభు, ధన్యవాదాలు, ప్రణామాలు. భాష్యంపై శ్రీల ప్రభుపాదుల వారికి జై. ఆధ్యాత్మిక అనుభూతిని బడిసి భగవానుని ముఖాముఖి గాంచిన తర్వాత స్థితికి అంతకు ముందు స్థితికి నడుమ గల భేదమును ధ్రువుడు సులభముగా అవగతము చేసుకోనగలిగెను. తన ప్రాణము కర్మలన్నీయును నిద్రించి ఉన్నట్లు అతడు ఎరుగగలిగెను. ఇతర సదుపాయములు నిద్రించున్నట్లుగా భావింపబడును. ఆధ్యాత్మికత యందు నెలకొన్నంత వరకు అతని కర్మములన్నీ మరణించిన వాని కర్మలుగానే లేక దెయ్యము యొక్క కర్మలుగానే తలచబడును. ఈ విషయము శ్రీల భక్తి వినోద ఠాకూరు తను ఉద్దేశించి ఒక కీర్తన ఇట్లు రచించిరి. ఓ జీవా, మేలుకొలుకో, ఎంతకాలం మాయలో బడిలో పడుకుంటావు. ఇప్పుడు నీకు మానవ జన్మ అనేది అవకాశం లభించినది కాబట్టి మేలుకొని నిన్ను నీవు తెలుసుకో. వేదములు సైతము ఈ విషయమునే మేలుకోండి, మానవ జన్మ అనేది వరదానము మీకు లభించినది. ఇప్పుడు మీరెరుగుడు అని ప్రకటించుతున్నవి. వేదోపదేశములు ఇవియే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. సో చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు.
ఆధ్యాత్మిక స్థాయిలో తన ఇంద్రియములు జ్ఞానపూర్ణములైనంతటా వేదోపదేశ సారమును అనగా భగవానుడు పరమపురుషుడే గాని నిరాకారుడు కాదనేది విషయమును తాను ఎరుగగలిగినట్లు ధ్రువునకు వాస్తవముగా అనుభూతమయ్యను. అతడు ఈ సత్యమును శీఘ్రమే అవగతము చేసుకొనగలిగెను. దీర్ఘకాలము నుండి తాను దాదాపుగా నిద్ర ఎందే ఉంటినని ఇప్పుడు వేద నిర్ణయానుసారము దేవదేవుని కీర్తించుటకు ప్రేరణను పొందితినని అతడు ఎరుగగలిగెను. లౌకికుడైన వానికి వేద నిర్ణయమును గూర్చిన ఎట్టి అనుభూతి ఉండదు కనుక భగవానుని స్తుతింపజాలడు, కీర్తింపజాలడు. హరే కృష్ణ. ఓకే, నెక్స్ట్ ఎవరున్నారు చూడండి. ఇవి నెక్స్ట్ పేర చదవండి మాతాజీ. ప్రభుజీ అంటూ కొంచెం పైకి వెళ్ళింది ప్రభుజీ. కనుకనే తన యందు ఈ వ్యత్యాసము గోచరించినంతటా ధ్రువుడు అది కేవలము భగవానుని నిర్హేతుక కర్ణచే కలిగినదని వెంటనే అవగతము చేసుకొనెను. తనకు భగవదనుగ్రహము పూర్తిగా లభించినదని ఎరిగి గొప్ప భక్తి శ్రద్ధలతో అతడు భగవంతునికి వందనములు కావించెను. ధ్రువుని ఇంద్రియములు, మనస్సు ఈ రీతిని ఆధ్యాత్మిక చేతనమును పడయుట భగవానుని అంతరంగిక శక్తి ప్రభావమే. కనుకనే ఈ శ్లోకమునందు స్వధాంన అను పదమునకు ఆధ్యాత్మిక శక్తిచే అని భావము చెప్పబడినది. ఆధ్యాత్మిక జ్ఞాన వికాసము భగవంతుని ఆంతరంగిక శక్తి కరుణ చేతనే సాధ్యపడగలదు. హరే కృష్ణ మహామంత్ర జపమున తొలుత భగవత్ శక్తియే హరే సంబోధింపబడినది. జీవుడు సంపూర్ణ శరణాగతుడై నిత్యదాసత్వమును అంగీకరించినప్పుడు ఆ ఆధ్యాత్మిక శక్తి పనిచేయుటను ఆరంభించును. మనుజుడు భగవదాజ్ఞాబద్ధుడైనప్పుడు సేవోన్ముఖుడు అనబడును. ఆ సమయమున ఆధ్యాత్మిక శక్తి అతనికి క్రమముగా భగవానుని వెల్లడి కావించును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఇంతకుముందు శ్లోక చదవని వాళ్ళు ఎవరైనా హ్యాండ్ రైజ్ చేయండి, ఇస్తాను. శ్లోక చదవని వాళ్ళు. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ. ఆధ్యాత్మిక శక్తి వెల్లడి చేయనిదే ఎవరు భగవానుని స్తుతింపజాలడు. లౌకికుల తాత్విక కల్పనము కానీ కవితా చాతుర్యము కానీ భౌతిక శక్తి యొక్క చర్య ప్రతిచర్యలుగానే భావింపబడును. కానీ మనుజుడు ఆధ్యాత్మిక శక్తిచే నిజముగా రంజితుడైనప్పుడు అతని ఇంద్రియములన్నీ పరిశుద్ధములగును. అంతటా అతడు కేవలము భగవత్ సేవ యందే నెలకొనును. ఆ సమయమున అతని కరములు, చరణములు, కర్ణములు, నాలుక, మనస్సు, ఉపస్థేంద్రియము అన్యును భగవత్ సేవ యందు నియుక్తమగును. అటువంటి జ్ఞానపూర్ణుడగు భక్తునికి ఎట్టి భౌతిక కార్యములు ఉండవు. లౌకిక కార్యములందు నియుక్తుడును కావాలనే అభిలాషయు అతనికి ఉండదు. ఇంద్రియములను ఈ విధంగా విశుద్ధపరిచి భగవత్ సేవ యందు నెలకొల్పుటయే భక్తి అనబడును. ఆరంభ దశలో ఇంద్రియములు గురు నిర్దేశమునను శాస్త్ర నిర్దేశములను నియుక్తములు కాగా అనుభూతి పిమ్మట ఆ ఇంద్రియములు విశుద్ధములైనంతటా కూడా అదే సేవాభావము కొనసాగును. కానీ వ్యత్యాసమేమనగా ఆరంభ దశలో ఇంద్రియములు అనవలోచితంగా నియుక్తములు కాగా అనుభవం పిమ్మట దాన్ని ఆధ్యాత్మిక అవగాహనతో నియుక్తులగును. హరే కృష్ణ. ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు మనకి ఇవ్వబడినటువంటి అంశము, వివరణ. ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటి వివరణ. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధా కృష్ణ పాదాన్ సహ గణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందంలో ఆ ధ్రువుడు భగవంతుణ్ణి దర్శించుకున్న తదుపరి ఆ భగవంతుని యొక్క స్పర్శ ద్వారా ధ్రువుడిలో కలిగినటువంటి చైతన్యాన్ని గురించి ఇక్కడ ఈ శ్లోకంలో ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకంలో ఉన్నటువంటి ప్రస్తావన. సో ఎందుకంటే పూర్వపు శ్లోకాలలో చూసినట్లుగా ధ్రువుడు ఎప్పుడైతే ఆ భగవంతుడు తన ఎదుటగా దర్శనమవుతున్నాడో ఆ దర్శనమైనటువంటి భగవంతుణ్ణి గాంచి సంభ్రాశ్చర్యాలకు లోనయ్యి వాదములు ఆయనకు కావించడము, సాష్టాంగ దండ ప్రణామాలు అర్పించి ఆ భగవంతుని యొక్క ప్రేమలో అంటే భగవత్ యొక్క ప్రేమలో మునిగిపోయాడు అని మనం పూర్వపు శ్లోకాలలో చూసుకున్నటువంటిది. అయితే ఆ విధంగా అతడు పారవశ్యంతో, శ్రీల ప్రభుపాదులు వారు చెప్తారు, 8 విధములైన దివ్య పారవశ్యములో ధ్రువుడిలో కలిగాయి అని చెప్పబడినటువంటిది. ఆ విధంగా ఉన్నటువంటి ధ్రువుడు బాలుడే అయినప్పటికీ కూడా 5-6 సంవత్సరాల వయసు ఉన్నటువంటి బాలుడే అయినప్పుడు కూడా ఆ భగవంతుణ్ణి ఎంతో యుక్తంగా విపులంగా ఆయనను కీర్తించాలి, స్తుతింపగోరాను అనుకున్నాడు. కానీ అతనికి ఆశ్రమ గురువు దగ్గరికి వెళ్ళి కానీ వేద అధ్యయనం చేసినటువంటి కానీ అనుభవం లేకపోవడం వల్ల ఆయన ఆ విధంగా భగవంతుణ్ణి కీర్తించలేకపోయాడు అని. సో మరి ఎల్లరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడు ఆ విషయాన్ని గ్రహించి తన చెంతనే ముకులిత హస్తుడై నిలిచి ఉన్నటువంటి అతని కపోలమునకు కృపతో శంఖమును తాకించాడు అని చదువుకున్నాం మనం. సో ఆ విధంగా ఎప్పుడైతే ఆ శంఖ స్పర్శ ఆ ధ్రువుడికి కలిగినదో అతడిలో ఉన్నటువంటి వేద జ్ఞానమంతా కూడా నిన్న చెప్పబడినట్లుగా ఎప్పుడైతే ధ్రువుడు ఆ విధంగా భగవానుడి చేత స్పర్శకు గురి అయ్యాడో, ఆయన యొక్క శంఖం ద్వారా శంఖ స్పర్శకు గురయ్యాడో వేద సారమును పూర్తిగా ఎరగగలిగినటువంటి వాడుగా అతడు అయినటువంటి స్థితి. సో పరతత్వాన్ని, ఆ పరతత్వానికి జీవులతో ఉండేటువంటి సంబంధాన్ని అతడు పూర్తిగా అవగతం చేసుకొని ఆ భగవంతుణ్ణి యొక్క విపులమైనటువంటి కీర్తిని అతడు ఉద్దేశపూర్వకములను, భగవానుడి యొక్క ఉద్దేశాలను, ఆయన యొక్క నిర్ణయాత్మకములైనటువంటి వాటిని ప్రార్థనలతో భక్తి భావనతో ఆయన స్తుతించాడు అంటూ మైత్రేయ ముని చెప్పినటువంటి విషయాలను మనము పూర్వపు శ్లోకంలో చూసినటువంటివి. సో ఆ విధంగా మరి ఇక ధ్రువుడు ఏ విధంగా భగవంతుణ్ణి కీర్తిస్తూ ఉన్నాడో ఈ 6వ శ్లోకంలో చెప్పబడినటువంటిది. సో మైత్రేయ ముని చెప్తున్నారు, ఆ ధ్రువుడు ఏం చెప్పాడో చెప్తున్నటువంటి. ధ్రువ ఉవాచ యోంత ప్రవిశ్య మమ వాచమిమాం ప్రసుప్తాం సంజీవయత్యఖిల శక్తిధర స్వదాంనా అన్యాం చ హస్తశరణ శ్రవణత్వగాదీన్ ప్రాణాన్ నమో
భగవతే పురుషాయ తుభ్యం. సో ఆ ధ్రువుడు భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఏ విధంగా ఆ ధ్రువుడు భగవంతుణ్ణి కీర్తిస్తున్నాడో చెప్తున్నారు ఈ శ్లోకంలో. ధ్రువ ఉవాచ, ధ్రువుడు పలికాడట, య అంత ప్రవిశ్య మమ వాచం ఇమాం ప్రసుప్తాం సంజీవయతి అఖిల శక్తిధర స్వధామ్నా. సో యో అంత అంటే ఏ భగవానుడు యొక్క ఆంతరము, ఏ భగవానుడైతే నా యొక్క ఆంతరమునందు ప్రవేశించి మమ అంటే నా యొక్క వాచం వాక్కులను, ఎందుకంటే యుక్తమైనటువంటి వాక్తుల ద్వారా సూక్తుల ద్వారా ఆయనను కీర్తించదలుచుకున్నటువంటి ధ్రువుడికి ఆ విధంగా కీర్తించడం సాధ్యం కాలేదు మొదట. కానీ ఎప్పుడైతే భగవంతుడు తన యొక్క శంఖం ద్వారా ఆయనను స్పర్శించాడో ధ్రువుడు వేద సారస్వత జ్ఞానాన్నంతా కూడా పొందినటువంటి వాడుగా చెప్తున్నటువంటిది. సో ఏమైంది, ఆ భగవంతుడు ఆంతరమునందు ఉన్నటువంటి ఆ భగవంతుడు తనకు ఇచ్చినటువంటి అనుగ్రహము ద్వారా, సో ఇక్కడ చెప్తున్నారు ముఖ్యంగా మరి ఆయన ఆ ధ్రువుడు చెప్తున్నారు, ఓ దేవదేవ నీవు సర్వశక్తి సంపన్నుడవు, నాయందు ప్రవేశించి నిద్రాణముగానున్న నా యొక్క హస్తములను, పాదములను, కర్ణములను, నా యొక్క స్పర్శను, చివరికి ప్రాణమును, అదే కాకుండా ముఖ్యంగా నా యొక్క వాక్శక్తిని కూడా నీవు ఉత్తేజపరిచినావు. అటువంటి నీకు నా గౌరవపూర్వక వందనాలు అంటూ ఇక్కడ భగవతే పురుషాయ తుభ్యం, అటువంటి పరమ పురుషుడకు అంటే నా యొక్క జడ స్థితిలో, సుప్తావస్థ స్థితిలో ఉన్నటువంటి నా యొక్క అవయవములన్నింటినీ ఉత్తేజపరిచినటువంటి, నా యొక్క ఆంతరమునందు ఉన్నటువంటి నిద్రాణ స్థితిలో ఉన్నటువంటి నా యొక్క హస్తములను, పాదములను, కర్ణములను, నా యొక్క స్పర్శను, నా ప్రాణమును, నా యొక్క వాక్కులను, నా యొక్క వాక్ శక్తిని, నిన్ను కీర్తించేటువంటి ఈ శక్తి కూడా, అంతకుముందు కూడా భగవంతుణ్ణి దర్శించుకున్నటువంటి దేవతలు అందరూ కూడా ఆ దక్ష యజ్ఞ భగ్నం తర్వాత యజ్ఞం తిరిగి కొనసాగించేటువంటి సందర్భంలో దేవతలు కూడా అని చెప్తారు, నిన్ను కీర్తించేటువంటి శక్తి మాకు లేదు, నీ యొక్క అనుగ్రహం ఉన్నట్లయితే మేము నిన్ను కీర్తించగలము, నీ యొక్క అనుగ్రహం ద్వారానే మేము నిన్ను కీర్తించగలము అంటూ ఆ భగవంతుణ్ణి వాళ్ళు వేడుకున్నది. అదేవిధంగా ఇక్కడ ధ్రువుడు కూడా తన ఆ భగవంతుని యొక్క అనుగ్రహము ద్వారానే, ఎందుకంటే సర్వశక్తి సంపన్నుడైనటువంటి ఆ భగవంతుడు, సో భగవాన్ పురుషాయ పరమ పురుషుడవైనటువంటి ఆ దేవదేవ నీవు శక్తి సంపన్నుడవు, అటువంటి నీకు నా వందనాలు అంటూ ఆయనకు కలిగినటువంటి అనుభూతిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు మనకి ఈ భాష్యంలో చెప్పబడుతూ ఉన్నటువంటి అంశము ముఖ్యంగా ఆయన చెప్తున్నారు, ఆధ్యాత్మికమైనటువంటి అనుభూతిని పొంది ఆ భగవానుణ్ణి ముఖాముఖి గాంచిన తరువాత ఆ ధ్రువుడికి ఉన్నటువంటి స్థితిని, ఆ భగవంతుణ్ణి దర్శించక పూర్వము అతని యొక్క స్థితిని ధ్రువుడు తెలుసుకోగలిగాడు అని చెప్తున్నారు. అదే భక్తిలో ఉండేటువంటి అతి ముఖ్యమైనటువంటి అంశం. సో భక్తియుత సేవలో నిమగ్నము కావడానికి ముందు, అంటే ఆ భగవంతుణ్ణి ఆశ్రయించడానికి ముందు, ఆ భగవంతుణ్ణి ఆశ్రయించిన తదుపరి మనలో కలిగేటువంటి ఆ విషయాలను
ముఖ్యంగా ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటిది. ధ్రువుడు ఆ భగవంతునికి దర్శనానికి పూర్వము ఆయన యొక్క స్థితిని, ఆ భగవంతుణ్ణి దర్శించుకున్న తదుపరి ఆయనకు కలిగినటువంటి స్థితిని ఆయన చెప్పుకుంటున్నారు. ఆ భగవంతుని దర్శనానికి పూర్వము ఆయన యొక్క అవయవాలన్నీ కూడా జడత్వ ప్రామాణికాలుగా ఉన్నవిగా చెప్తూ ఉన్నారు. అంటే ఇక్కడ అతడు ఆయన యొక్క ప్రాణము, కర్మలు అన్నీ కూడా నిద్రించినట్లుగా ఉన్నట్లు, అంటే ఆధ్యాత్మికమైనటువంటి స్థితికి రానంత వరకు కూడా మన యొక్క ఇవంతా కూడా, ఈ చైతన్యం అంతా కూడా జడ చైతన్యంగానే చెప్పబడుతూ ఉంటుంటుంది. ఏది కూడా నిజమైనటువంటి జాగుల్లో మనము లేనట్లుగా ఉన్నటువంటిది. సో కాబట్టి మరి ఆధ్యాత్మికమైనటువంటి భావనలో లేకుండా భౌతిక భావనలో, లౌకికమైనటువంటి విధానాలలో నిమగ్నమైనంత వరకు మనము మన యొక్క స్థితి, మనం చేసేటువంటి కర్మలన్నీ కూడా మరణించిన వాని కర్మలలాగానే ఉండును, లేదా దయ్యం యొక్క కర్మలుగానే భావించబడుతూ ఉన్నాయి. అంటే లౌకికమైనటువంటి భావనలతో చేసినటువంటిది ఏది కూడా మనకు జీవుడిని ఆధ్యాత్మికంగా ఉన్నతికి దోహదపడనటువంటివి. సో కనుకనే ఆ విధంగా చెప్తూ ఇక్కడ మనకి మరి గౌడీయ వైష్ణవ సాంప్రదాయాల్లో మనకి ఎన్నో విషయాలను అందించినటువంటి భక్తి వినోద ఠాకూర్ల వారి ఒక శ్లోకాన్ని ఆయన అనేకమైనటువంటి మరి ఆ భగవంతుణ్ణి ఎలా కీర్తించాలి, ఎలా ప్రసాదం, ఏ విధంగా భగవంతుణ్ణి అనేటువంటి విషయాల్లో మరి ఒక భక్తి పిలుపు కోసం ఆయన ఇచ్చినటువంటి ఒక అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటిది. జీవా జాగో అనేటువంటి ఒక గౌడీయ వైష్ణవ సాంప్రదాయంలో ఒక అత్యున్నతమైన ప్రసిద్ధమైనటువంటి భక్తి పిలుపు అది. జీవా జాగో అంటే జీవా, ఓ జీవా మేల్కొనుము, మేల్కో. సో ఇక్కడ ఓ జీవా మేలుకో, ఎంతకాలము మాయావడిలో పడుకుంటావు, మాయా అజ్ఞానము అనేటువంటి నిద్రలో ఉన్నటువంటి జీవుడు యొక్క అసలు స్వరూపాన్ని, ఆ కృష్ణుని యొక్క నిత్య దాసత్వాన్ని గుర్తించమని ఇచ్చేటువంటి ఆధ్యాత్మిక హెచ్చరిక. జీవా మేలుకో అంటే ఎంతకాలం ఈ మాయావడిలో, ఈ అజ్ఞానము అనేటువంటి మాయావడిలో నిద్రిస్తూ ఉంటావు, పడుకుంటూ ఉంటావు. ఇప్పుడు నీకు మానవ జన్మ అనేటువంటి ఒక గొప్ప అవకాశం లభించింది. ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులుగా ఉండేటువంటి జీవాలలో 4 లక్షల రకాలుగా ఉండేటువంటి మానవ జన్మ మహోన్నతమైనది. తిరిగి ఆ భగవద్ధామాన్ని చేరుకోవడానికి మనకు ఉన్నటువంటి గొప్ప అవకాశంగా చెప్పబడుతూ ఉన్నటువంటిది. అందుకే ఆయన అంటున్నారు, ఇప్పుడు నీకు మానవ జన్మ అనేటువంటి మహోన్నతమైనటువంటి అవకాశం లభించింది. కాబట్టి ఓ జీవా మేలుకుని నిన్ను నీవు తెలుసుకో. వేదములు సహితము ఈ విషయాన్నే మేలుకొండి, మేలుకొండి, మానవ జన్మ అనే వరదానము మీకు లభించింది, ఇప్పుడు మిమ్మల్ని మీరు ఎరగండి అని ప్రకటిస్తూ ఉన్నటువంటి. ఎందుకంటే శ్రీల భక్తి వినోద ఠాకూర్ల వారు జీవా జాగో గౌరచంద్ర బోలే, కోట నిద్ర జావో మాయా పిచాచీర కోలే అంటూ చెప్పినటువంటి శ్లోకం అది మనకి గౌడీయ వైష్ణవ గీతాల్లో మనకు ఉన్నటువంటిది. సో దాని భావార్థము గౌరచంద్రుడు అంటే ఇక్కడ ఒక రకంగా చెప్పాలంటే చైతన్య మహాప్రభు అని చెప్తారు, ఒక రకంగా ఇంకొక రకంగా జ్ఞాన ఉదయము అని చెప్తూ ఉంటుంటారు. గౌరచంద్రుడు. సో గౌరచంద్రుడు పిలుస్తూ ఉన్నాడు, మాయా అనే పిచాచి ఒడిలో పెట్టుకొని నిద్రపోవడం మానేసి హరినామాన్ని ఆశ్రయించి మేల్కొనండి, మేల్కొనండి అంటూ ఆ జీవుడి యొక్క స్వరూపంగా భగవంతుడు మరి సేవకుడు, మాయ వల్ల ఈ దేహ అభిమానం అనే నిద్రలో మనము మునిగిపోతూ ఉన్నాము. మరి హరినామ సంకీర్తన ద్వారా మనల్ని మనం జాగరణ చేసుకోవాలి. భక్తియే నిజమైన విముక్తి మార్గము అంటూ మనకి చెప్పబడినటువంటిది. ఎందుకంటే ఆయన
ఆ జీవా జాగో గౌరచంద్ర బోలే కోట నిద్ర జావో మాయా పిచాచీర కోలే అనేటువంటి ఆ భావంలో మనకి చెప్తూ ఉన్నటువంటిది. ఓ జీవా మేల్కొనుము మేల్కొనుము, గౌరచంద్రుడు అంటే శ్రీ చైతన్య మహాప్రభు పిలుస్తూ ఉన్నాడు. మాయ అనే పిచాచి ఒడిలో పిచాచిని ఒడిలో పెట్టుకొని ఎందుకు ఈ అజ్ఞాన నిద్రలో పడి ఉన్నావు? ఇంకా చెప్తారు ఆయన మనకి, భాజో రాధా కృష్ణ భజో రాధాకృష్ణ కోరో సంసార చాడి అంటూ చెప్తారు. రాధాకృష్ణులను భజించండి భజించండి, ఈ సంసార బంధనాన్ని వదిలి భగవద్భక్తిని ఆశ్రయించండి అని చెప్తారు. భజో రాధాకృష్ణ సుఖో భవ సదా భక్తి సుధా పిపి అని చెప్తారు. అంటే రాధాకృష్ణ భజన చేస్తే నిత్య ఆనందం లభిస్తుంది. భక్తి అనే అమృత పానాన్ని, ఆ భక్తి అనేటువంటి అమృతాన్ని పానం చేసి ఆత్మానందాన్ని పొందు అంటూ చెప్తారు. ఇంకా చెప్తారు, చైతన్య నిత్యానంద గౌరహరి బోలే హరే కృష్ణ హరే రామ. సో చైతన్యుడు నిత్యానందుడు ఆ గౌరహరి స్వరూపంగా పిలుస్తూ ఉన్నారు. హరే కృష్ణ హరే రామ అనే హరినామాన్ని స్మరించండి అంటూ మనకి ఈ మానవ జన్మ, ఈ ముఖ్యంగా ఈ కలియుగంలో కల్మషాల నుండి బయటపడేటువంటి స్థితిలలో ఆ భగవంతుణ్ణి మేలుకొనండి అంటే ఇక్కడ మనం భౌతికంగా పోతూ ఉన్నటువంటి నిద్ర నుండి కాదు. సో మేలుకుని ఉన్నప్పటికీ కూడా మనము ఆ భగవత్ చైతన్యంలో లేకుండా, ఆధ్యాత్మికమైనటువంటి భావనలలో లేకుండా, భౌతిక భావనలలో ఉండి మనము ఆ మాయా పిచాచి, ఏంటంటే ఈ మాయా పిచాచి ఇక్కడ జీవుడు నిద్రలో ఉన్నాడు అంటే దాని అర్థము అజ్ఞాన దేహాభిమానంతో, ఈ దేహము నేను, ఈ దేహపరమైనటువంటి సంబంధాలే నావి అనేటువంటి భావనలో ఉన్నంత కాలము జీవుడు నిద్రలో ఉన్నట్లే అని చెప్తూ ఉంటుంటారు. మాయ ఆ పిచాచి అంటే భోగాల ద్వారా మనల్ని బంధనం చేసేటువంటిది మాయ అని చెప్తూ ఉంటారు. మరి గౌరచంద్రుని పిలుపు అంటే జాగరణ ఇక్కడ మనకి హరినామం జీవుడిని మేల్కొల్పేటువంటి ఒక గొప్ప ఔషధంగా చెప్తూ ఉంటుంటారు. సో అందుకే హరికృష్ణ మంత్రాన్ని నిరంతరం జపం చేస్తూ కీర్తన చేస్తూ ఉంటే హృదయంలో ఉండే మాలిన్యం అంతా కూడా, మనకి పండగలు వస్తూ ఉన్నప్పుడు రోజు కొంచెం కొంచెంగా శుభ్రం చేస్తూ ఉంటుంటాం. అలా శుభ్రం చేస్తూ ఉంటే చివరికి పండగ రోజు వరకు మొత్తం కూడా శుభ్రం, ఇల్లంతా కూడా శుభ్రం అవుతూ ఉంటుంది. ఒకేసారి చేస్తే అది ఏం కాదు. సో కనుక నిరంతరము మనం ఆ భగవన్నామ స్మరణ చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ హరినామ స్మరణం చేయడం ద్వారా జీవుడిని మేల్కొల్పుతాం. మనకి ఈ ఔషధం, దివ్య ఔషధము అని చెప్తారు. ఇస్కాన్ అనేటువంటి హాస్పిటల్స్ లో మనకు ఉన్నటువంటి దివ్య ఔషధము ఆ హరినామ సంకీర్తనం. హరినామమే దివ్య ఔషధము ఈ మానవ జాతికి, మానవులకు. సో మరి ఆ రాధాకృష్ణుల యొక్క భక్తి ఏదైతే ఉందో, ఆ రాధా గోవిందులు రాధాకృష్ణుల యొక్క భక్తి నిత్య ఆనంద మార్గము అని చెప్పబడినటువంటిది. సో అందుకే మనకి ఆ ఉపనిషత్తుల్లో చెప్తూ ఉంటుంది, ఉత్తిష్ట జాగ్రత్త ప్రాప్య వరాన్ని బోధత అంటూ కఠోరోపనిషత్తులు. అంటే లేచి పొమ్ము మేల్కొనుము, అదే భావము ఈ జీవజాగో మనకి ఆ భక్తి వినోద ఠాకూర్ల వారు ఇచ్చినటువంటి భక్తి రసభావంగా వ్యక్తమవుతూ ఉన్నటువంటి. సో ఎందుకంటే వేదాలన్నీ కూడా స్పష్టంగా మనకు తెలియచేస్తుంది ఏంటంటే మానవ జన్మ అనేటువంటిది అంటే మానవ జన్మ ఈ సృష్టిలో 80 లక్షల రకాలైనటువంటి జీవజాతుల తర్వాత లభించేటువంటి జన్మ, మానవ జన్మ ఏదైతే ఉందో అది భోగాల కోసం కాదు, మోక్షము కోసము. అంటే ఆ భగవంతుని యొక్క నిత్య దాసునిగా మనల్ని ఎరిగి ఆయన యొక్క సేవలో, భక్తియుత సేవలో నిమగ్నం అవ్వడమే మానవ జన్మ యొక్క ఉద్దేశ్యము. అంటే మానవ జన్మ భోగాల కోసం కాదు, మోక్ష సాధన కోసము ఉద్దేశించబడినది.
సో కనుకనే ఎన్నెన్నో జన్మల తర్వాత ఎంతో అదృష్టం కొలది ఆ భగవంతుని యొక్క కృప ద్వారా మానవ జన్మ మనకి లభిస్తుంది. ఆ లభించినటువంటి మానవ జన్మను మనము ఉపయోగించుకోవాలి అనేటువంటిది ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ధ్రువుడు ఆ విధంగా ఆ వాస్తవాన్ని, ఆ సత్యాన్ని అతడు తెలుసుకొని ఇప్పటి వరకు కూడా దీర్ఘకాలకంగా తాను నిద్ర ఎందే ఉన్నాను అని, సో ఎప్పుడైతే ఆ భగవంతుని యొక్క స్పర్శ, భగవంతుడు హృదయంలో తన ఎదురుగా దర్శనమిచ్చాడో అప్పుడు అదంతా కూడా ఆ నిద్రావస్థ స్థితి నుండి మరి అతడు బయటపడ్డాను అని చెప్తున్నాడు. ఎందుకంటే లౌకికుడైనటువంటి వానికి వేద నిర్ణయమును గూర్చినటువంటి ఎట్టి అనుభూతి ఉండదు అని చెప్తారు. ఆ భగవాన్ని స్తుతింపజాలడు, కీర్తింపజాలడు. సో కనుకనే ఈ భౌతిక భావనలలో ఉన్నంత వరకు ఆ భగవంతుని కీర్తించాలన్నా కూడా కీర్తించలేనటువంటి వారు. ఆ భగవంతుని యొక్క అనుగ్రహం దొరికినప్పుడే ఆ భగవంతుని గురించి మనం కీర్తించగలుగుతాము, ఆ భగవంతుని గురించి శ్రవణం చేయగలుగుతాము, కీర్తన చేయగలుగుతాము, స్మరణ చేయగలుగుతాము, మరి వందనాలు చేయగలుగుతాము, పాదాభివందనం చేయగలుగుతాము, దాస్యం చేయగలుగుతాము, అతనితో సఖ్యములో ఉండగలిగేది, చివరికి పరిపూర్ణంగా అతనికి సమర్పించగలిగేటువంటిది. సో అందుకే ఇక్కడ ధ్రువుని యొక్క ఇంద్రియాలు అన్నీ కూడా ఇప్పటి వరకు కూడా జడస్థితిలోనే ఉన్నాయి అనేటువంటి ఒక భావనలో అతను ఉండి తన యొక్క హస్తాలు, శరణాలు మొత్తం కూడా తన అవయవాలన్నీ కూడా ఆ భగవంతుని యొక్క కరుణ, ఆయన యొక్క ఆంతరింగిక శక్తి కరుణ చేత అవన్నీ కూడా ఆధ్యాత్మిక స్వదాంన ఆధ్యాత్మికమైనటువంటి శక్తి ద్వారా, ఆధ్యాత్మిక జ్ఞాన వికాసము ద్వారా ఆయన ఉత్తేజం అంటే చైతన్యాన్ని మేల్కొన్నాడు. అంటే ఆధ్యాత్మికమైనటువంటి ముఖ్యంగా ఆత్మజ్ఞానాన్ని, అంటే నేను ఈ శరీరము కాదు, మరి మరి మనము నిత్యమైనటువంటి, శాశ్వతమైనటువంటి, సనాతనమైనటువంటి భగవంతుడు భగవద్గీత 2వ అధ్యాయంలో చెప్పినట్లుగా శాశ్వతమైనటువంటి నిత్యమైనటువంటి ఆత్మని గ్రహించడమే సో మరి ఆత్మజ్ఞానం. సో ఆ విధమైనటువంటి జ్ఞానాన్ని పొందాడు. తద్వారా అతని యొక్క అవయవాలన్నీ కూడా మరి ఇంతకుముందు భౌతికంగా, జడంగా, దెయ్యము యొక్క కార్యాలుగా ఉన్నటువంటి తన యొక్క కార్యాలను, తన యొక్క కరాలను, చరణములను, కర్ణములను, నాలుక, మనసు, ఉపస్థేంద్రియాలన్నీ కూడా భగవత్ సేవను యందు నియుక్తం చేయడానికి అతడు నియుక్తుడై జ్ఞానపూర్ణుడైనటువంటి ఆ భక్తిని అతడు నిర్వర్తిస్తూ ఉన్నటువంటి ఆ విధమైనటువంటి జ్ఞానపూర్ణమైనటువంటి భక్తిలో నిమగ్నమైనప్పుడు ఎటువంటి భౌతికమైనటువంటి కార్యాలు కూడా ఉండవు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఎప్పుడైతే ఆ భగవత్ సంబంధంలో ప్రతిదీ కూడా, అంటే భగవత్ సంబంధం అంటే ఏంటి, ఇక్కడ ధర్మాచరణం అవుతూ ఉంటుంది. ఆ విధంగా ధర్మాచరణము మన జీవన శుద్ధికి పునాది అవుతుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వేదార్థ మంత్ర భావము ఏంటంటే మనకి ధర్మేణ పాపమపమను గతి అని చెప్పబడుతూ ఉంటుంది. అంటే ధర్మాన్ని అనుసరించడం ద్వారా పాపాలన్నీ తొలగి మనసు పవిత్రమవుతూ ఉంటుంది. ఎప్పుడైతే ధర్మాచరణ చేస్తూ ఉంటామో, భగవత్ సంబంధంలో మనం నిమగ్నమై ఉంటామో, అధర్మమైనటువంటి విషయాలను చేయడానికి మనం ముందుకు వెళ్ళము. సో కనుకనే మరి ఆ నైతికతతో కూడినటువంటి జీవితాన్ని, సత్యం, అహింస, దయ, ఇంద్రియ నియంత్రణ వన్నివి భగవద్గీతలో భగవంతుడు చెప్పినట్లుగా. సో భగవద్గీతలో మనకి 9వ అధ్యాయంలో చెప్తాడు, పరమ పాపిష్టి వాడైనప్పటికీ కూడా నా యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు ధర్మాత్ముడుగానే భావించబడతాడు. అటువంటి వాడు, అటువంటి భక్తి భావన స్థితిలో నిమగ్నమైనటువంటి వాడు శీఘ్రమే నా యొక్క దివ్య స్థితిని పొందుతాడు అని చెప్తాడు భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు 9వ అధ్యాయంలో. సో మరి ఆ విధంగా మనము ఆ ధర్మాచరణలో నిమగ్నమయ్యేటువంటి అవకాశం,
అలాగే కర్మ ఫలత్యాగాలు కూడా చేస్తూ ఉంటాం. ఆ కర్మ ఫలత్యాగం ఏమవుతుంది? బంధన నివృత్తి. ఇక్కడ మనకి కర్మ ఫలత్యాగం భగవత్ సంబంధంలో కర్మలన్నీ కూడా అందుకే చెప్తారు, మన్మనాభావ మద్భక్తో అంటూ చివరికి ఆయనకి చెప్తారు 9వ అధ్యాయంలో. సో అంతకు ముందు కూడా చెప్తారు, నువ్వు ఏది చేసినా, ఏది ఆచరించినా, ఏది అగ్నికి సమర్పించినా నా యొక్క భావనలో చెయ్యి అని చెప్తారు. ఆ విధంగా భగవద్ భావనలో చేసినప్పుడు ఏ విధమైనటువంటి బంధనాలు, అది శుభమైన అశుభమైన ఏది కూడా మనకి సంగతి కాదు. అంటే మనం బంధనాల నుండి బయటపడడానికి ఫలాసక్తి లేనటువంటి కర్మలను కర్తవ్య కర్మలు చేయాలి అని చెప్పబడినటువంటిది. సో తద్వారా కర్మ బంధన విముక్తి. అలాగే ఉపాసన భక్తి, ఆ హృదయ శుద్ధి కోసం మనం చేసేటువంటిది. సో భగవంతుణ్ణి తెలుసుకున్నవాడే ఈ జన్మలో అమృత తత్వాన్ని పొందుతాడు, బ్రహ్మమయ స్థితి అని చెప్పబడుతుంటది, భగవద్గీతలో చెప్తూ ఉంటారు. సో భగవంతుడితో అనుబంధాన్ని, భక్తిని, ధ్యానము, ఉపాసన చేస్తూ ఆ భగవంతుడితో మనము సో చేయగలిగే చివరికి ఆ విధమైనటువంటి స్థితి ద్వారా మరి పరమ పురుషార్థమైనటువంటి మోక్షాన్ని పొందగలుగుతారు అని చెప్తుంటారు. అదే బ్రహ్మవిద్ బ్రహ్మైవ భవతి అని మండుకోపనిషత్తులో చెప్పబడినట్లుగా ఆ బ్రహ్మ జ్ఞానమును పొందినవాడు బ్రహ్మానందంలో లీనమవుతాడు. ఆ విషయాన్ని మాకు భగవద్గీతలో కూడా సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్తారు. దాని యొక్క లక్ష్యం ఏంటంటే ఈ జనన మరణ చక్రాల నుండి విముక్తి కలిగేటువంటి సో మరి మానవ జన్మ మనకి ధర్మ అర్థ కామ మోక్షం, వీటిలో మోక్షమే ఇంతకుముందు కూడా మనం చెప్పుకున్నట్లుగా మోక్షమే పరమ లక్ష్యంగా, మిగతావన్నీ కూడా దానికి సాధనమయ్యేటువంటి ధర్మం జీవన శుద్ధికి ఉపయోగపడేటువంటిది, అర్థము జీవన నిర్వహణకు ఉపయోగపడుతుంది, కామము నియమిత సుఖం, మోక్షము శాశ్వతమైనటువంటి విముక్తిని ఇచ్చేటువంటిది. సో ఆ విధంగా మరి ఆ వేద జ్ఞానాన్ని పొందినటువంటి ధ్రువుడు ఆ భగవంతుని యుక్తంగా ఆయనను కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటిది. అయితే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, జ్ఞానపూర్ణుడైనటువంటి భక్తుడికి ఎటువంటి భౌతికమైనటువంటి కార్యాలు ఉండవు, లౌకిక కార్యాలయందు నియుక్తుడవు కావాలనేటువంటి అభిలాష కూడా ఉండదు. రూపగోస్వాములు వారు చెప్పినట్లుగా అన్యాభిలాషిత శూన్యం, ఇక ఏది కూడా ఉండదు భగవత్ సంబంధం తప్ప. సో ఆ విధంగా మరి విశుద్ధపడినటువంటి మనసుతో భగవత్ సేవలో నెలకొండి ఉండటమే భక్తి. మరి ఆరంభంలో ఇంతకుముందు చెప్పినట్లుగా సాధనా భక్తి, వైదీ భక్తి, ఆ విధంగా వచ్చి చివరికి భావభక్తి, ప్రేమ భక్తిగా మారేటువంటి విషయాన్ని మనము ఉపదేశామృతము, భక్తి రసామృత సింధు అనేటువంటి గ్రంథాల్లో చూస్తూ ఉంటుంటాం. సో కాబట్టి ప్రారంభ దశలో గురు నిర్దేశానుసారము, శాస్త్ర నిర్దేశానుసారము నియుక్తములుగా ఉండగా అనుభూతి పొందిన పిమ్మట, అంటే ఇంద్రియాలన్నీ కూడా విశుద్ధాలు అయిన పిమ్మట, ఇప్పుడు ధ్రువుడి యొక్క స్థితిలాగా ఉన్నటువంటి పరిస్థితులలో అదే ఒక సేవా భావంగా కొనసాగి ఆ భగవంతుని యొక్క సేవలో మరి ఆధ్యాత్మికమైనటువంటి అవగాహనతో నియుక్తాలవుతాయి అని చెప్తారు. ఇప్పుడు ధ్రువుడి యొక్క పరిస్థితి కూడా ఆ విధంగా ఆధ్యాత్మికమైనటువంటి అవగాహనతో, పూర్వమేమో ఇంద్రియాలు అనాలోచితంగా నియుక్తాలై ఉంటాయి. శాస్త్రాలు గురువు చెప్పారు, శాస్త్రాలు చెప్పింది కాబట్టి ఈ విధంగా చెయ్యాలి. కానీ అనుభవపూర్వకమైన తదుపరి అవన్నీ కూడా ఒక ఆధ్యాత్మికమైనటువంటి అవగాహనతో నియుక్తమవుతాము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది ఈరోజు మనకి ఈ అధ్యాయంలో ఉన్నటువంటి ఈ శ్లోకానికి శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి అంశము మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా మాట్లాడదలుచుకుంటే హ్యాండ్ రైజ్ చేయండి, అన్మ్యూట్ ఆప్షన్ ఇస్తారు ప్రభు గారు. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా యాడ్ చేయదలుచుకున్నా, ఏవైనా సందేహాలు ఉన్నా హ్యాండ్స్ రైజ్ చేయొచ్చు.
హరే కృష్ణ మాతాజీ వినిపిస్తుందా? వినిపిస్తోంది ప్రభుజీ. హరే నా కృష్ణ వాయిస్ మాతాజీ. క్లియర్ గానే ఉందా వస్తోంది మాతాజీ? నా వాయిస్ వస్తోంది ప్రభుజీ, క్లియర్ గా వస్తోంది ప్రభుజీ. హరే కృష్ణ, నో ప్రాబ్లం. మాతాజీలు ఎవరన్నా రెస్పాండ్ కండి హ్యాండ్ రైజ్ చేసి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. బాల సరస్వతి మాతాజీ. అన్మ్యూట్ చేసుకోండి బాల సరస్వతి మాతాజీ. మీరు విపులంగా చెప్తున్నారు, మాకు సందేహాలు ఎక్కడ ఇస్తారు ప్రభుజీ? ప్రభుజీ ఒక డౌట్ ఉంది ప్రభుజీ. హరే కృష్ణ, కొంచెం క్లిష్టంగా ఉంది ఇది పర్పట్. అంటే వేద నిర్ణయముల ప్రకారము స్తుతించాడు అంటే, వేద నిర్ణయాల్లో మనకు స్థుతులు ఉంటే మనకి ఋగ్వేదాల్లో మంత్రాలు అవి ఉంటాయి కదా, అంటే ఆ స్థుతి కూడా అంత వేద నిర్ణయానుసారం ఉండాలంటే అది ఎలా ప్రభుజీ? నాకు అర్థం కాలేదు. అంటే మనకి ఇప్పుడంతా వీళ్ళు వేద జ్ఞాన సారం పొందిన అంటే ఇక్కడ పద్ధతి అని కాదు, ఆధ్యాత్మిక ఒకటి మాట. ఇక్కడ ఏంటంటే దీంట్లో కూడా మనకి భాగవతాన్ని వచ్చేటువంటి సందర్భంలో కూడా సూత గోస్వాముల వారిని గురించి చెప్పినటువంటిది కూడా అక్కడ భావార్థాన్ని చెప్తున్నారు తప్ప మిగతా అన్నటువంటి మంత్ర ఉచ్చారణ అవన్నీ కూడా లేనటువంటిది. ఇక్కడ కూడా అదే అర్థం చేసుకో. నీకు వేదాలు సరిగ్గా చదువుకోకపోయినా ఈ భాగవతాన్ని అర్థం చేసుకున్నావు అనే శ్లోకం ఉంది ప్రభుజీ. హరే కృష్ణ. ఎస్ మాతాజీ, అదే క్రమంలో ఇక్కడ దాని అర్థం భావార్థాలతో చెప్పగలం. అంటే మనం అంటే అందుకని శ్రీల ప్రపాదుల వారు కూడా చెప్తారు, రాగయుక్తము లేదా వినసొంపు అది కాదు కావాల్సిందని చెప్తారు. మన యొక్క భావము భగవంతుడి పైన ఏ భావంతో మనం చేస్తున్నామో అది ముఖ్యమని చెప్తారు. ఆధ్యాత్మికమైనటువంటి చిలక పలుకులు అంటారు ప్రభుజీ, లాస్ట్ లో పర్పట్లో చిలక పలుకులు అని వస్తుంది మనకి. హరే కృష్ణ. సో కనుక అది ఇక్కడ దాని అర్థం అది చేసుకోవచ్చినటువంటిది అనుకోవచ్చు ఉంటుంది మాతాజీ. ఆధ్యాత్మిక ఎస్ మా. అలా అందుకే ఇప్పుడు చెప్పే ఈ శ్లోకాల్లో ఆ స్థుతి అనేది ఆ భగవంతుని ఆ వేద నిర్ణయానుసారమే ఉంది. అంటే ఆయన యొక్క భగవానుని యొక్క ఏమనాలి ప్రభుజీ, సర్వ సృష్టిలకి పరమైన పరతత్వాన్ని అవగాహన చేసుకొని స్థుతిస్తున్నాడు అనుకుంటారు ప్రభుజీ. స్థుతిస్తున్నాడు అంటే ఆయన ఏంటి అంటే వాస్తవం ఏమిటి, ఆ పరతత్వం అంటే ఏమిటి అనేటువంటిది అనుభూతి పొంది దానిని స్థుతిస్తున్నాడు అనేటువంటిది ఇక్కడ అర్థం చేసుకోవచ్చు. అర్థమైంది ప్రభుజీ. పుణ్యశక్తులు వేదాలు అన్ని వాటి సారం ఎండింగ్ అంతా వచ్చేసరికి భగవంతుడి గురించే, ఆ సారాన్ని ఈయన ఇప్పుడు కీర్తిస్తున్నాడు అని అర్థం. ఏవైనా భగవంతుడినే స్థుతిస్తాయి. ఎస్ మాతాజీ, ఎందుకంటే మనకి ఉపనిషత్తుల సారముగా భగవద్గీత ఉన్నది. భగవద్గీత అంతా చెప్పుకుంటూ చివరికి ఆయన ఏం చెప్తాడు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అలాగే వేదాలు వేద జ్ఞానము అర్థం చేసుకున్న వాడిని, వేదాలను ఇచ్చిన వాడిని నేనే అన్నాడు. నన్ను అర్థం చేసుకోవడమే వేదాలను అర్థం చేసుకోవడము వేద జ్ఞానము అనేటువంటిది చెప్తున్నారు. ఆ భగవంతుడిని వాస్తవికమైనటువంటి దృష్టితో చూడగలగడమే వేద జ్ఞానం యొక్క అర్థంగా చెప్పుకోవచ్చు. వేదాల యొక్క సర్వ వేదాల సారంగా చెప్పుకోవడం అదే ఇక్కడ ధ్రువుడికి జరిగినటువంటిది. ఎందుకంటే మనకి వేదాలు ధర్మార్థ కామ మోక్షాలని ఇందాక మీరు పర్ఫెక్ట్ చెప్పి ఎక్స్ప్లెయిన్ చేసినప్పుడు సూచిస్తాయి కదా. అలాంటి పుష్పిత వేదవాక్కులచే మీరు భ్రమపడకండి అని 2వ అధ్యాయంలో చెప్పాడు భగవంతుడు మనకి భగవద్గీతలో. అందుకని ఆ ధర్మ నియమానుసారము అంటే ఆ ధర్మాలన్నీ పక్కకు పెట్టే కదా మనం వెళ్లాల్సింది భగవంతుడికి దగ్గర చేరుకునేకి. సర్వధర్మాన్ పరిత్యజ్య. అందుకని కొంచెం కన్ఫ్యూజ్ అయ్యారు. అంటే మాతాజీ మొదట్లో ఏంటంటే ఇప్పుడు అంటే ధర్మార్థ కామ మోక్షాలు అనేటువంటిది ధర్మము అర్థము కామము ఇవన్నీ కూడా అవసరమే కొంతకాలం వరకు అని చెప్తారు. ఎప్పుడైతే పరిపూర్ణమైనటువంటి ఆధ్యాత్మికమైనటువంటి భావనా స్థితిలోకి వచ్చినప్పుడు ఇక వాటి ఇదిగా అవసరం లేదు. ఎందుకంటే పురుషార్థము ప్రయోజనము అని చెప్తూ మనకు వేదాల్లో చెప్పబడినటువంటిది ధర్మం ఉంది, మన జీవన విధానం శుద్ధి కోసం వాడాలి అని చెప్తూ ఉంటుంటారు. అర్థము జీవన నిర్వహణకి అవసరం. అందుకే భగవద్గీతలో చెప్తారు, ఈ దేహాన్ని పోషించుకోవడానికైనా మనం కర్మలను ఆచరించవలసి వస్తుంటుంది అని చెప్తుంటుంటారు కదా. అలాగే కామము అంటే కోరికలు అనేది కొంత నియమితమైనటువంటి సుఖం కోసం ప్రారంభంలో అవసరం అవుతుంటాయి. అది తీర్చుకున్నప్పుడు దాని నుండి, ఎందుకంటే ఒకటి మాతాజీ అది ఏంటో అనే భావనలో ఉన్నంత కాలం అదేంటి ఇంకా ఏంటి చూడాలి అనిపిస్తుంది. ఒకసారి దాన్ని చూసిన తర్వాత ఇది ఇంతేనా అనేటువంటి భావనతో దాని నుండి బయటపడేటువంటి, అందుకనే మన జీవన విధానంలో కూడా
ఒక రకంగా నిగ్రహించుకోగలిగినటువంటి వాళ్ళు ఆ జన్మ బ్రహ్మచారిగా అట్లా ఉండేటువంటి ఆ బ్రహ్మచారులు కాదు. కానీ కొంత అందుకే గృహస్థ ధర్మం కానీ ఇవన్నీ కానీ ఇవ్వబడింది ఏంటంటే వాటిని చూసి ఇవంతా తాత్కాలికమైనవే ఇవన్నీ అనేటువంటి వీటి నుండి బయటపడేటువంటి, ఒకవేళ ఏమనిపిస్తుందంటే ఒక్కొక్కసారి మనసు ఈ చంచలమైనటువంటి దానికి అరే నేను దీన్ని అనుభవించకపోతుంది, దీన్ని చూడకపోతుంది, ఆ భావంలో లేకపోతుంది అనేటువంటి స్థితి ఎప్పుడైనా వచ్చేటువంటి అవకాశం ఉంటుంది. కనుక వాటన్నిటి నుండి కూడా క్రమక్రమంగా బయటపడినప్పుడు ఓహో ఇది ఇంతే కదా. అందుకే మనకి ఆచార్యుల్లో చెప్తూ ఉంటారు, ఈ మైథునసుగాలు ఇవన్నీ తుచ్చంగా అనిపిస్తాయి నాకు, వాటి యొక్క భావన వచ్చినప్పుడు హేవగింపుగా ఉంటుంది అంటూ చైతన్య చరితామృతంలోనే ఇక్కడ వస్తుంది మాతాజీ, మనం చూస్తాం. సో అలా అందుకే ఇక్కడ చెప్పబడుతుంది ఒక క్రమబద్ధమైనటువంటి విధానంలో ఉండడం వల్ల ఏమవుతుందంటే కొంత ఎలాగైతే ఇప్పుడు మనకి అందుకే చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు, ఒక నదీ జలాలను అడ్డుకట్టేసామనుకోండి అది ఉప్పొంగి పోరడానికి ప్రయత్నం చేస్తుంది, కానీ దాన్ని పక్కదారి పట్టించామనుకోండి, మార్గాన్ని నుంచి కొంచెం తప్పించామనుకోండి, అది సరైనటువంటి మార్గంలో ప్రయాణిస్తూ అది పోగలుగుతూ ఉంటుంది. అలాగే ఈ ఇంద్రియాలను, ఇంద్రియ భోగాలన్నింటినీ కూడా వాటిని నియంత్రించకుండా వాటిని సరైనటువంటి, అందుకే మనకి ఇస్కాన్లో ఫీస్ట్ అంటే కీర్తనం చేయడము, నాట్యం చేయడము, మంచిగా ఆ ప్రసాదం తయారు చేసి భగవంతునికి సమర్పించి ఆ ప్రసాదాలను స్వీకరించడము, తద్వారా నాలుగు కూడా కొంత ఇదేటువంటి స్థితిని ఇవన్నీ చెప్తూ ఉంటుంటారు. హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఈ యొక్క శ్లోకం చదువుకుంటే చాలా లాగుంది ప్రభుజీ. మనకు కూడా ఈ ఇంద్రియాలు ఇవన్నీ కొంచెం కట్టుబాటులో ఉండడానికి ఉంటుంది, ఉత్తేజపరుస్తుంది అని కూడా చెప్పారు కదా ఆయన. ఇవన్నీను స్పర్శేంద్రియాలు అన్నీను మనకు కూడా కొంచెం అదే నిద్రాణంలో ఉన్నవన్నీను కొంచెం భగవంతుడి సేవకు కొంచెం పనికొచ్చేలా ఉత్తేజపరుస్తుందేమో అనిపిస్తుంది. బాగుంది మీరు చెప్పింది, అన్ని పాయింట్లు చాలా బాగుంది ప్రభుజీ. ఈ భాష్యాన్ని అందరూ 1కి 2-3 సార్లు చదవండి. భాష్యము అంతా భక్తి వినోద ఠాకూర్లు వారు ఇచ్చినటువంటి శ్లోకాన్ని కూడా ఇప్పటికైనా గౌడీ వైష్ణవ్ జీవా జాగు అనేటువంటి శ్లోకం, రాధాకృష్ణ భజే అనేటువంటిది చాలా బాగుంటుంది. అది దాని భావార్థంతో చూసి చదవండి, బాగా తెలుస్తూ ఉంటుంది. ఆయన చాలా ఉన్నాయి, ఆయన ఇచ్చినటువంటి శ్లోకాలు ఎంత సంపదలు మనకి అందించారంటే అవి చదివేటువంటి సమయం కూడా మనం లేకుండా ఉండేటువంటి స్థితిలో ఉన్నటువంటి వాడు భక్తి వినోద ఠాకూర్ల వారు. వాస్తవానికి ఆయన అంటే మనం ఇప్పుడు ఏదైతే చూస్తున్నామో ఈ గౌడీయ వైష్ణవ సాంప్రదాయాన్ని బెంగాల్ వరకు ఆయన ఎంతో విస్తృతంగా దాన్ని ప్రచారం చేశారు. ఆ తర్వాత వారి పుత్రులు, అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు భారతదేశం అంతటా, ఇప్పుడు శ్రీల ప్రభుపాదుల వారు ప్రపంచమంతటా కూడా ఈ తత్వాన్ని, జీవ జాగో తత్వాలని ప్రచారం చేసినటువంటి విషయంగా చెప్పుకోవచ్చు మాతాజీ. సో ఎందుకంటే ఇది బేసిక్, భక్తి వినోద ఠాకూర్ల వారే బేస్ చెప్పాలంటే, వారే జీవా జాగో అంటూ ఆయన తన పరిధిలో ఉన్నంత వరకు. అందుకే చివరిలో కూడా ఆయన నేను నా శక్తి సరిపోవడం లేదు నిన్ను కీర్తించడానికి, నీ తత్వాన్ని నేను ప్రచారం చేయడానికి, నాకు నీ యొక్క ఒక కిరణాన్ని ఇవ్వు అంటే అప్పుడు భక్తి సిద్ధాంత సరస్వతుల వారు వచ్చారు అని చెప్తూ ఉంటారు. సో అలా భక్తి సిద్ధాంత సరస్వతుల వారు వచ్చేసి దాన్ని భారతదేశం అంతటా, ఇవాళ చాలా టైం అయినట్టుంది, మిగతా వాళ్ళ క్లాసులు పోయే వాళ్ళకి ఇబ్బంది అవుతుందేమో, వెళ్ళే వాళ్ళు వెళ్ళొచ్చు. హరే కృష్ణ. సో ఆ విధంగా ఆయన ఏదైతే భారతదేశం అంతా చేసిన తర్వాత ఎవడైతే దాని నుండి తప్పించుకొని పారిపోతారో వారిలో వచ్చేసి ఖడ్గం ద్వారా అజ్ఞానాన్నంతటిని ఖండించి వేస్తాడు, పాశ్చాత్య దేశాలకు పారిపోయినటువంటి వాళ్ళను అని చెప్తారు. అంటే ఈ పుణ్యభూమి నుండి బయట దేశాలలో, అంటే భారతదేశంలో ఉన్నంత వరకు నేను నా ద్వారా సాధ్యమైనంత ప్రచారం చేయగలిగాను నేను, కానీ దీని నుండి బయటపడినటువంటి వాళ్ళకి భవిష్యత్తులో అంటే శ్రీల ప్రభుపాదుల వారి భావన అని చెప్తుంటారు, భవిష్యత్తులో పాశ్చాత్య దేశాలకు పారిపోయినటువంటి వాళ్ళను కూడా వారిలో ఉండేటువంటి అజ్ఞానాన్ని తొలగిస్తారు అని చెప్తూ ఉంటుంటారు. అది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇట్లాంటివి కొంచెం బాగా చదువుకోవాలి ప్రభుజీ, 1కి 2 సార్లు చదివితే అర్థమవుతుంది.
ఎస్ మాతాజీ, ఎస్ మాతాజీ, అవి చదవాలి బాగా. పర్ఫెక్ట్ ఒకటికి ఎందుకంటే రెండు చాలా సార్లు పెద్దగా ఉంది. ఈ రోజు మనం కొంచెం టైం కూడా ఎస్ పర్పోర్ట్ గా. ధన్యవాదాలు ప్రభు. అరే సూర్యప్రకాశ్ రావు ప్రభుజీ. ఏం లేదు ప్రభుది, మనకి గౌడ విష్ణు గీతాలు ఈ జీవజాగోది భక్తి వినాయక గీతం చాలా దాంట్లో తాత్పర్యం ఇచ్చారు. అందరికీ తెలుసు, చాలా బాగుంటుంది మీరు చెప్పింది అదే కరెక్ట్. అంటున్నా ప్రభు, అసలు చదవండి, తాత్పర్యం ఏమిటి అసలు బాగుంది. అదే అద్భుతంగా ఉంది ప్రభు అది. దాని సారాంశం చైతన్య మహాప్రభు. అద్భుతమైనటువంటి సాంగ్స్ ఆయన గౌడ వైష్ణవ గీతాలు Like ఆయన. మీరు అన్నట్టు ఈ ధ్రువ చరిత్ర చాప్టర్ మొత్తం బాగా చదువుకోవాలి. బాగా 1-2 సార్లు చదివితే కానీ వంట పట్టదు. చాలా విషయాలు ఉన్నాయి. ముఖ్యంగా ఈ Yes, ప్రభు. శ్లోకం ఇవాళ మీరు చెప్పింది ఎక్స్ప్లెయిన్ చేసిన తర్వాత ఇంకొంచెం బుర్రకెక్కింది బాగా. హరే కృష్ణ. సంతోషం ప్రభు, ధన్యవాదాలు, అనేక హరే ధన్యవాదాలు. కృష్ణ, హరే కృష్ణ ప్రభు. అందరి మీ యొక్క ఇది స్త్రీల ప్రభు, మీ యొక్క ధన్యవాదాలు. సాంగత్వం లభించడం, ఇలాంటి అందరు భక్తులతో కూడేటువంటి అవకాశం నాకు మీలాంటి కలుగుతూ ఉంటుంది. ప్రభువులు మాకు చెప్పడం ఇంత మా క్లియర్ గా మా అదృష్టం ప్రభుజీ. నిజంగా సుకృతం చేసుకున్నామో ఏమో. మీలాంటి వాళ్ళు ఉండటం నా సుకృతమే మాతాజీ. నేను చాలా అల్పుణ్ణి మాతాజీ, చాలా నేను ఏదేదో ఎటేటో తిరుగుతూ వచ్చినటువంటి వాడిని. అలాంటిది ఇవాళ మేము అంతకంటే ప్రభుజీ మీరు మీరు అది గురు స్థానంలో ఉన్నారు. మీరు మేము వింటున్నాం, మాకు చాలా అది మాకు తృప్తి ఉంది ప్రభుజీ. భాగవత శ్రవణం చేయడం అనేది ఉదయాన్నే 8 గంటలు అయ్యేసరికి ఈ క్లాస్కి వచ్చేయాలి అనే భావనలో ఇక్కడ 50-60 మంది ఈజీగా వస్తున్నారు ప్రభుజీ. భక్తులు అన్ని భాషల్లో జరుగుతుంది ప్రభుజీ. ఇది మనకొట్టే కాదు. డౌట్స్ క్లియర్ చేస్తున్నారు, హరే అన్ని దీని గురించి కథలు చెప్తున్నారు. మాకు తెలియనివి చాలా విషయాలు తెలుసుకుంటున్నాం. చాలా తక్కువ మాతాజీ నేను తెలుసుకుంటున్నాయి కూడా మీ ద్వారానే ఆ మాట కొన్ని ఒక్కోసారి నేర్పించారు ఆ ప్రభుజీ. జీవజాగం చాముండేశ్వరి మాతాజీ చెప్తుంటారు, మీరు కొన్ని చెప్తు అదే అదే అది ఉంది మాతాజీ, అది చాలా ఇదిగా ఉంటుంది, చెప్పుకోవచ్చు. హరే కృష్ణ. రామకృష్ణ ప్రభు వాళ్ళ డిస్టర్బెన్స్ ఉన్నట్టుంది. మీకు ఉన్నారా? ఫ్రీగా ఉన్నారా? లేదు ప్రభుజీ, పలకలేదు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సారీ ప్రభుజీ, ఇక్కడ మియాపూర్ టెంపుల్ లో పర్వాలేదు. ప్రభుజీ. టెంపుల్లో ఉన్నారు. ఓకే ఓకే ప్రభు, పర్లేదు. మీకు కొన్ని నంబర్స్ పంపించినట్టున్నారు, భాగవతానికి కొన్ని యాడ్ చేయండి. లక్ష్మి, మన వైఎస్ లక్ష్మి మాతాజీ పంపించారు. అవునవును ప్రభుజీ, పంపించారు ప్రభుజీ. నేను మాతాజీ కూడా చేస్తానని చెప్పాను, నిన్న మర్చిపోయాను. ఈరోజు చేస్తాను ప్రభుజీ. ఈరోజు చేసేయండి. కొంత ఇంకా వేరే అందులో నుంచి వచ్చి భాగవతంలోకి గ్రూప్ లోకి యాడ్ చేయండి. అవునవును ప్రభుజీ, మాతాజీ ఇచ్చారు ప్రభుజీ, నేనే మర్చిపోయాను. చేస్తాను ప్రభుజీ. పర్లేదు ప్రభు, పర్లేదు, నేను చెప్తా అని చెప్పాను ఇవాళ మాతాజీ. ఓకే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఎందుకంటే ఏదో వింటాను అని అడుగుతున్నారు వాళ్ళు, కొంతమంది 4 ఏమున్నట్టున్నారు వాళ్ళు. హరే కృష్ణ, హరే కృష్ణ. ఓకే, హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఈ ధన్యవాదాలు. సమయం ఇవాళ ప్రణామాలు నెక్స్ట్ ప్రభుజీ. క్లాస్ కి కొంచెం ఇబ్బందికరంగా అయినట్టున్నది. హరే కృష్ణ, లేదు లేదు ప్రభుజీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదికి జై. శ్రీల గురుదేవుకి జై. అనంత కోటి వైష్ణవ వృందకి జై. హరే కృష్ణ. ధన్యవాదాలు అందరికి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓకే ఓకే, అన్మ్యూట్ ఆప్షన్ వింటున్నాను. హరే కృష్ణ. ధన్యవాదాలు. ఓకే, హరే కృష్ణ. ప్రణామ ప్రభుజీ, ధన్యవాదాలు.